สวัสดีค่ะ มื้อนี้ช่องแม่โจ้พากินพาเที่ยว มื้อนี้พามาเบิ่งไฮ่นาข้าวเด้อพี่น้อง ไฮ่นาข้าวของพ่อกับแม่เด้อค่ะเด้อ อยู่อำเภอมัญจาคีรี จังหวัดขอนแก่นค่ะ บ้านๆ เฮาเด้อพี่น้องเด้อ นี่ค่ะ ข้าวกำลังถอกงามเลยแม่ค่ะ กำลังออกฮวงเนาะพี่น้องเนาะ ชมเพลินๆ นำแม่โจ้เด้อค่ะเด้อ นี่ค่ะ สุดลูกหูลูกตาพี่น้อง มีเขาเจ้ามาเลี้ยงงัวด้วยนะคะ ชมเพลินๆ นำแม่เด้อ นี่ล่ะค่ะ แม่ก็พาพี่พาน้องมาเบิ่งนาข้าวเนาะค่ะเนาะ มื้อนี้เนาะ สะออนข้าวนำแม่เด้อค่ะ มาเบิ่งข้าว อันนี้ก็จะเป็นข้าวเหนียวเนาะค่ะเนาะ ข้าวเจ้าก็อยู่ไฮ่ทางล่างพุ้น กำลังถอกงามเลยค่ะพี่น้อง อันนี้เป็นข้าวผายเด้อจ้า หรือข้าวหว่านเนาะค่ะเนาะ ก็ถือว่างามอยู่เนาะค่ะ เพราะว่าข้าวดำมันก็จะกอใหญ่ฮวงใหญ่กว่านี้เนาะค่ะเนาะ กำลังงามเด้อพี่น้องค่ะ แม่โจ้ก็มีโอกาสได้กลับบ้านนอกเนาะค่ะเนาะ กลับขอนแก่น มัญจาคีรีบ้านเฮาเนาะค่ะเนาะ แม่ก็เลยพามาถ่ายเบิ่งข้าวพ่อกับแม่ค่ะ ขอบคุณหลายๆ เด้อพี่น้องทุกกำลังแรงใจเนาะค่ะเนาะ น้องหมาก็มาค่ะ มีน้ำ แต่ว่าปลาขอนบ่มีค่ะ มันเป็นน้ำใสๆ อยู่ ช่วงนี้ อ้อมไปทางนี้เด้อค่ะเด้อ ชมเพลินๆ เด้อค่ะ นาข้าว มีน้ำพร้อมเด้อค่ะ แต่ว่าบ่มีปลา คันมีปลาก็ต้องบ่อนเนาะค่ะเนาะ บ่มีปลา ข้าวกำลังถอก พ่อก็จะมาสูบน้ำเด้อค่ะ ใส่ นี่แม่พี่น้อง สวยงามเนาะค่ะเนาะ นี่ค่ะ อู้ ข้าวงาม ข้าวผายค่ะ หางงาม พ่อลาวหว่านข้าว ถือว่างามอยู่ ไปเบิ่งไฮ่ที่สามเด้อค่ะเด้อ หลายไฮ่อยู่เนาะค่ะ เฮ็ดพอได้กินค่ะ ก็บ่หลายดอกเนาะ ฝั่งพุ้นเป็นข้าวเจ้า พ่อข้าวเจ้าอยู่ไสอะ พุ้นเด้ ในฝาย โอ้ เลี้ยงๆ หั่นติ ไฮ่นี่เด้ นี่เด้ นี่เด้ โอ้ ไฮ่เอาในฝายโดดเลี้ยงกล้วยไปแล้ว งามค่ะ ข้าวเหนียวเด้อค่ะ นี่ก็ข้าวเหนียว สะออนเนาะพี่น้องเนาะ อันนี้ข้าวเบิดเด้อค่ะ กำลังเหลือง กำลังถอกงามพี่น้องค่ะ เสียงลมวีดวีดค่ะ ฟังเสียงธรรมชาติ ฟังเสียงลมเนาะค่ะเนาะ นาข้าว โอเคค่ะพี่น้อง คลิปนี้แม่โจ้ก็ฝากไว้ส่ำนี้แหละเนาะค่ะเนาะ คลิปพามาเบิ่งนาข้าวของพ่อกับแม่เด้อค่ะ เขียวอร่ามเป็นธรรมชาติเนาะพี่น้องเนาะ ค่ะ เป็นนาหว่านเนาะค่ะ ฝากเป็นกำลังแรงใจให้แม่โจ้พากินพาเที่ยวแหน่เด้อค่ะ ฝากติดตามกดซับสไครบ์ กดไลค์ กดแชร์แหน่เด้อค่ะพี่น้อง ขอบคุณหลายๆ ที่เข้ามารับชมเด้อค่ะ ที่บ่ถิ่มบ่ปากันเนาะค่ะพี่น้อง ให้ร่ำรวยเงินทองสุคนเด้อ โชคหมานสุคนเด้อค่ะ เฮงๆ หมานๆ ขอบคุณมากค่ะ สวัสดีค่ะ